돌 올려, 올려. 더 밀고 들어가다가 더 밀고 들어가다가 천천히. 올려 한 발. 자 받는 사람은 들어오면 안 돼요. 안으로 들어가. 길게. 나가도 돼? 와 싸우지 말고. 버텨. 뒤에 있어. 나가. 뒤. 올라. 재원아 여기 내려온 거 아니야. 나가대. 벌려서. 압박. 좋아. 또 벌려. 초록색 압박. 안으로 가자. 나가지 마. 야, 뒤쪽. 치고 와. 그렇지. 안으로 치고 와. 사이드로 먹어. 그렇지. 아, 나이스. 사이드. 좋아. 덤빌 필요 없어. 그래. 덤빌 필요 하나도 없어. 야, 다시. 백. 가운데 재원. 가운데 오른쪽이야 재원. 오른쪽이야. 가운데. 너 혼자 가운데. 압박 들어온다. 야 올려. 너 없잖아 너. 김민수 없잖아 재원. 이게 가운데. 저기. 세 명. 천천히. 벌려. 없잖아. 죽이자. 벌려. 여기 자꾸 뭐 있어? 사이드 양쪽 사이드 선수 무조건 있어야 돼. 사이드 사람이 없으면 안 돼. 덤비지 마. 사이드 기다려. 올려 재원. 안으로 가져가. 수비 좋아요. 벌려. 가보자. 천천히 침착하게 안으로 타운에 들고 와. 가운데 못 좋아. 들어오지. 공만 못 들어오게 하면 돼. 나이스 컷. 아이고 씨발 가 되는데. 셋. 만들어 셋. 됐어. 덤비지 마. 가운데 공 못 들어오게만 해. 반대로 패스가 나가서 또 됐어. 이렇게 슛 만들고. 쭉 앞에. 멘트 사자. 반짝. 가봐. 나이스. 멘트 사자 덕재. 멘트 없잖아. 나이스 컷. 잠시만. 정훈이 좋아. 돌. 현우 나오지 마. 돌 할 거면 나오지 마. 현우는. 벌려. 한 명만. 아, 구습이야. 밥 버스. 됐어, 나가. 머물러. 여기 재민. 됐어. 덤비면 안 돼. 됐어, 나가. 태양. 천천히. 여기 일단 강하게. 굿. 여기서 야, 가운데 비볐잖아. 백. 여기 쇼. 밀대. 서. 교체 1분 전. 다시 벌려. 안 가도 돼. 수비 안 오니까. 천천히 밀고 와. 그래. 팔안 돼. 거기서. 라스트. 교체 라스트. 반대야. 안 다치게. 준비해. 다음. 내 나와. 그냥 나와. 다음 바꿔. 내 바꿔. 들어가세요. 빨리 나가 빨리. 세명 민석 어디 봐 3명.
더 가지고 가다. 지금 내려와야지. 패스야. 너무 걸렸다. 뒤에 간다. 1등 움직여야 돼, 1등. 앞으로. 아니야, 무리하게 안 가세요. 그렇지. 무리하게 가지, 무리하게. 세 명. 영상 더 가. 영상 가 그냥. 압박해. 한번 더 가. 안 돼, 이거 안 돼, 이거 안 돼. 가자, 이거. 가야지, 영상 가야지. 나와줘. 빨리. 해결. 접근해, 왜? 사람. 영상 접근. 에이, 거친다, 영상 어디야? 유대, 아야, 저지 마, 많이 마. 주고 팔아. 버려. 안 돼, 가운데 지금 드리블 안 돼. 버려. 나이스. 또 나와서 지금 고. 플레이. 가져. 가운데 볼. 아, 무조건 전체 패스하지 마세요. 산주야. 이거 뺏을 걸. 뒤로. 나가. 템포. 산주 오른쪽. 받아줘야 돼. 받아도 돼, 우성아. 받아줘. 내려갔다. 바짝. 다시 쇼. 뒤에. 산주. 심수. 또 움직여. 심수. 달려. 그렇지. 뺏은 볼. 빨리 들어. 사이드 알아. 선밖에 없지. 세 개 속도로 갑시다. 세 개. 헤. 앞에 나가. 천천히. 속도 안 올려줘. 거기 말고. 이거 안 돼. 더 압박. 굿. 괜찮아. 내려. 멘트 찾아. 여기다. 다시 와. 멘트. 1등 사이드로 쭉 나와야지. 이거 다시 빨리 골대 앞에까지 올라가 있어야지. 골대 앞에까지. 그렇지. 따라가, 산주야. 프레스. 그렇지. 안으로 나와, 가자. 덕재 숨어있지 말고. 어이, 보여줘야 사이드. 돼. 그렇게 들어와서 받으면 안 돼. 나이스. 이번 골 얼마 정도? 아니. 가운데로. 나가. 형이 더. 뒤에 거. 1분 남았어. 뭐해, 형기? 괜찮아, 천천히. 지연만 시키면 돼. 안 뺏어도 돼요. 안 뺏어도 돼. 지연만 시키면 안 뺏어도 돼. 산주 나가. 빨리 서. 덕재 한발 더. 덕재. 거기서 싸게 까비. 저 앞에. 헤이. 나가. 볼 나가. 괜찮으면 안 돼. 이번에 보여줘야 되는데. 안으로 가져가봐. 가면 그래서 느낌. 정석. 좋아. 더. 체크. 아, 덕재 보여줘. 덕재 보여줘야 돼. 방출. 한 번 더. 나이스. 아이, 찬주. 나가. 여기 강하게. 밀고 가. 앞으로. 안 돼.
교체 교체. 교체. 아 이거 하고 요거 하고 요거 여기 하고 요거 하고. 밖에 사람 뛸때 먼저 밖에 사람 막. 일도 뒤에 일도 뒤에. 러. 오. 동훈 가 동훈 가. 경서가. 네. 일도 나와 빨리. 빨리. 오렌지. 주황. 잘 내려. 아, 이거 안 돼. 자, 가봐. 상호 반포. 굿. 한 번 더. 관전. 포스 없어. 파포스 없어. 파포스. 대리만 줘. 누가 껌 대리만 줘. 해. 그래서 빨리 오른쪽으로. 반대 골대. 재민이. 빨리. 찍어준 사람이 나올까 봐. 지워. 안 간다. 가운데 가. 재민이 한 발 가. 너 가. 한 발 가, 재민이. 됐어. 가야 돼. 지워. 저번에 그거다. 저번에 와, 네. 빨리 재민이 가. 한번 나오잖아 이거. 아 교수님. 네. 안 돼. 아, 나이스. 간다. 빨리 가야 돼. 한 번 더. 네, 한 번 더. 멘트 찾아. 멘트. 둘이 뭐해? 겹친다. 마지막 B. 살아가. 우리가 시야가 좀 좁아서 왜냐면 아빠 우리 시야가 좁아. 우리 시야가 좁아지고 너가 안 보이게. 우리 시야가 좁아. 출발. 재민. 발바닥. 아니면은 만약에 네가 받을 수 있다 그러면 저 하고 내. 와. 야 바꿔줘 힘들면. 시고야. 바꿔줘. 형 지금 친구가 받아. 야 힘들면 바꿔줘. 같이. 마지막에 A 줘. A 마지막에 좀 뛰어봐. 네. 힘들면 중간중간 바꿔야 돼. 야 지호야 힘들면 바꿔. 가지 안 좋아서 그러세요. 하이. 멘트 누구야? 왼쪽. 나이스. 나이스. 백. 주영 들어가. 내가 부산에 좀 오른쪽. 영상에 가. 들어와. 수비야. 나이스 수비. 빨리 가. 오른쪽 한 발. 올려 밀어. 멘트 찾아. 사람 가면 어디 가? 나 있잖아. 우리가. 바깥쪽 쪽. 따라와 이거. 바짝. 맞짱 밀어야 돼. 오케이 빨리 떠서. 또 빨리 가. 오른쪽 한 발. 시간이 많이 안 오셨죠? 아 밀어야 돼. 고. 와. 나이스. 교체. 고맙습니다. 자, 성훈이 형인데.